চালপাড়া নিবাসী আব্দুল সাত্তারের পুত্র মোহাম্মদ মেহেদী হাসান মোট মহারানা ৫৫,০০০ টাকা তন্মধ্যে নগদ ১৩,২৫০ টাকা অবশিষ্ট টাকা বাকি রাখিয়া আমার ওকালতিতে তোমাকে বিবাহ করিতে আসিয়াছি তুমি তাহাকে স্বামী হিসাবে কবুল করো। আমি কথাটাই আপনি আবার মিলি তোমার দেওয়া মোট মহারানা ৫৫,০০০ টাকা তন্মধ্যে নগদ ১৩,২৫০ টাকা পাইয়া অবশিষ্ট টাকা বাকি রাখিয়া এবং তা পরবর্তীতে আদায়ের অঙ্গীকারে আমার ওকালতিতে সাক্ষীগণের সম্মুখে ইসলামী শরীয়তের বিধান মতো তোমাকে স্বামী হিসাবে কবুল করিয়া স্ত্রী হিসাবে কবুল তোমার দেওয়া মোট মহারানা ৫৫,০০০ টাকা নগদ ১৩,২৫০ স্ত্রী হিসাবে কবুল আমার মেয়ে মোসাম্মদ নগদ ১৩,২৫০ টাকা নগদ ১৩,২৫০ অবশিষ্ট টাকা বাকি রাখিয়া আমার ওপরে তোমাকে স্বামী হিসাবে কবুল করিয়াছি তুমি তাহাকে আলহামদুলিল্লাহ এদেরকে আপনার শাহী দরবারে আপনি কবুল করে নিন। রব্বুল আলামিন رب ارحمهما كما ربياني صغيرا رب اجعلني مقيم الصلاة ربنا اغفر للمسلمين والمؤمنات يا الله अपना शहीद दरबाরে আপনি আমাদের দোয়া কবুল করে নিন। রব্বুল আলামিন या अल्लाह আমাদের মধ্যে অনেক মানুষ আছে या अल्लाह तकलीफ से चुप के अल्लाह या अल्लाह जो हक करना पसंद है महबूब शादी से आपने हमारे दुआ को मंजूर करें रब्बुल आलमीन या अल्लाह इसके लिए दिन खतर महबूब या अल्लाह अपना शहीद दरबार आपने हमारे दुआ को कबूल करें सुभान रब्बिक रब्बिल इज्जति अम्मा यसिफून व सलामुन अलल मुरसलीन अल्हम्दुलिल्लाहि रब्बिल आलमीन। अस्सलामु अलैकुम। সাথে जगा तू जरा सा अपना ले बना जरा सा ख्वाबों में सजा तू जरा सा यादों में बसा मैं चाहूं तुझको मेरी जा बेपना फिदा हूं तुझ पे मेरी जा बेपना
जगा तू। जरा सा अपना ले बना, जरा सा ख्वाबों में सजा तू। जरा सा यादों में बसा, चाहूं तुझको मेरी जा बेपनाह, फिदा हूं तुझ पे मेरी जा बेपनाह। कह भी दे दिल में तेरे जो है छुपा, ख्वाहिश है जो तेरी। रख नहीं पर्दा कोई मुझसे अजा, कर ले तू मेरा यकीन। मैं चाहूं तुझको मेरी जा बेपनाह, तुझ पे मेरी जा बेपनाह। इतना प्यार दिया, मैं जब भी जहां भी कड़ी धूप में था, तेरी जुल्फ ने मुझ पे साया किया। पे साया किया। हाँ तू है, हाँ तू
लम्हा नहीं है जिसमें मेरे तू होता नहीं है। मैं सो भी जाऊं रातों में लेकिन तू है कि मुझ में सोता नहीं है। तू है कि मुझ में सोता नहीं। हाँ तू है मेरी बातों में तू है, मेरे ख्वाबों में तू, यादों में तू, इरादों में तू है। हाँ तू है मेरी बातों में तू है, मेरे ख्वाबों में तू, यादों में तू, इरादों में तू है, इरादों में तू है। है तेरी इनायत तुझसे मिली है, होठों पे मेरे हंसी जो खिली है, उसे मेरा चेहरा छुपा भी न पाए। तुझे पाके हासिल हुई जो खुशी है, तुझे पाके हासिल हुई जो खुशी। हाँ तू है मेरी बातों में तू है, मेरे ख्वाबों में तू, यादों में तू, इरादों में तू है। जो ख्वाबों ख्यालों में सोचा नहीं था, तूने मुझे इतना प्यार दिया। मैं जब भी जहां भी कड़ी धूप में था, तेरी जुल्फ ने मुझ पे साया किया। हाँ तू है मेरी बातों में तू है, मेरे ख्वाबों में तू, यादों में तू, इरादों में तू है। हाँ तू है मेरी बातों में तू है, मेरे ख्वाबों में तू, यादों में तू, इरादों में तू है, इरादों में तू है। ये दिन ये महीने साल गुजर जाएंगे मेरे यार, मगर इतना रखना ख्याल, जीना सिर्फ मेरे लिए, जीना सिर्फ मेरे लिए, कसम से जीना सिर्फ मेरे लिए, जीना सिर्फ मेरे लिए। ये दिन ये महीने साल गुजर जाएंगे मेरे यार, मगर इतना रखना ख्याल, जीना सिर्फ मेरे लिए, जीना सिर्फ मेरे लिए, कसम से जीना सिर्फ मेरे
हो बेकरारी अपनी, यूं ही बढ़ती जाए ये खुमारी अपनी। मुझको धड़कनों में तुम छुपा के रखना, चाहतों को दिल से तुम लगा के रखना। मोहब्बत में सारा जहां करे चाहे लाखों सवाल, मगर इतना रखना ख्याल, जीना सिर्फ मेरे लिए, जीना सिर्फ मेरे लिए। कसम से जीना सिर्फ मेरे लिए, जीना सिर्फ मेरे लिए। कैसी भी हो राहें साथ साथ चलना, चाहे बदले मौसम तुम नहीं बदलना। तेरा मेरा नाता अब कभी न टूटे, सांसों का ये बंधन अब कभी न छूटे। मिले हमको हम या खुशी, चाहे कुछ भी हो अपना हाल, मगर इतना रखना ख्याल, जीना सिर्फ मेरे लिए, जीना सिर्फ मेरे लिए। कसम से जीना सिर्फ मेरे लिए, जीना सिर्फ मेरे लिए। ये दिन ये महीने साल गुजर जाएंगे मेरे यार, मगर इतना रखना ख्याल, जीना सिर्फ मेरे लिए, जीना सिर्फ मेरे लिए। कसम से जीना सिर्फ मेरे लिए, जीना सिर्फ मेरे लिए। कसम से जीना सिर्फ मेरे लिए, जीना सिर्फ मेरे लिए। जीना सिर्फ मेरे लिए, जीना सिर्फ मेरे लिए।
আমি যাচ্ছি বাবা, আমি যাচ্ছি, আমি যাচ্ছি বাবা, আমি যাচ্ছি। চোখ মুছে মুখ তোলো, স্নেহের বাঁধন খুলো। চোখ মুছে মুখ তোলো, স্নেহের বাঁধন খুলো। এবার তোমায় দিতে যে হয় যাবার অনুমতি। বাবা খেয়াল রেখো তুমি তোমার প্রতি। বাবা খেয়াল রেখো তুমি তোমার প্রতি। করলে আমায় বড়, কেন তবে এমন করে কন্যাকে পর করো। এই যদি গুণী উন্নতি এই সমাজের বিধান, হাসি মুখে করো বাবা কন্যা সম্প্রদান। তবে কেন কান্না চোখে অনুভূতি। বাবা খেয়াল রেখো তুমি তোমার প্রতি। বাবা খেয়াল রেখো তুমি তোমার প্রতি। তুমি চাঁদের চেয়েও সুন্দর। যদি তোমায় আমি ফুল বলি ভুল হবে
জীবন তোরি তুমি আমার ছন্দ, তুমি চাঁদের চেয়েও সুন্দর। যদি তোমায় আমি চাঁদ বলি ভুল হবে আমার, তুমি চাঁদের চেয়েও সুন্দর। আশার আলো তুমি আমার মন, তুমি আমার ভালোবাসা, তুমি আপনজন। তুমি আমার আশার আলো, তুমি আমার মন, তুমি আমার ভালোবাসা, তুমি আপনজন। তুমি আমার সুখ দুঃখ, তুমি ভালো মন্দ, তুমি ফুলের চেয়েও সুন্দর। যদি তোমায় আমি চাঁদ বলি ভুল হবে আমার, তুমি চাঁদের চেয়েও সুন্দর। যদি তোমায় আমি ফুল বলি ভুল হবে আমার, তুমি ফুলের চেয়েও সুন্দর। এই রাত তোমার আমার, ওই চাঁদ তোমার আমার, শুধু দুজনের। এই রাত শুধু যে গানের, এই ঘর এ দুটি প্রাণের কুজনের। এই রাত তোমার আমার, ওই চাঁদ তোমার আমার। তুমি আছো আমি আছি তাই, অনুভবে তোমার যে পাই।
দুজনে এই রাত তোমার আমার ওই চাঁদ তোমার আমার শুধু দুজনে এই রাত শুধু যে গানে এই ক্ষণ এ দুটি প্রাণের কুজনে সজনী আজ এলো চুলে খোপা বাঁধনি কপালে কুমকুম চোখে কাজল আঁকনি হ্যাঁ তবু তোমায় লাগছে ভালো ছুঁয়ে ছুঁয়ে মন এত রূপে সেজে দিতে হয় না প্রয়োজন সজনী আজ এলো চুলে খোপা বাঁধনি কপালে
গোলাপ হাসি অধরের ভাষা নাই কি বলে যায় আমাকে যায় সুখে যে মরে যায় চোখে ফোটে গোলাপ হাসি অধরের ভাষা নাই কি বলে যায় আমাকে যায় সুখে যে মরে যায় চুপি চুপি সুখে সে ডাকে সারা কবে পাবো দুজনাতে রাঙানো সেরো সজনী আজ এলো চুলে খোপা বাঁধনি কপালে কুমকুম চোখে কাজল আঁকনি সজনী আজ এলো চুলে খোপা বাঁধনি কপালে কুমকুম চোখে কাজল আঁকনি হ্যাঁ তবু তোমায় লাগছে ভালো ছুঁয়ে ছুঁয়ে মন এত রূপে সেজে দিতে হয় না প্রয়োজন লা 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 আমি যে বদলে গেলাম নতুন হলাম আজ থেকে আমি যে বদলে গেলাম নতুন হলাম আজ থেকে মাথাতে ঘুমটা দিলাম কপালে টিপ পরলাম মাথাতে ঘুমটা দিলাম কপালে টিপ পরলাম এখন আমায় ছোট্ট খুকু বলো না বলবে কি বলো না বলবে কি আমি যে বদলে গেলাম নতুন হলাম আজ থেকে বিন গাইতে ঢোল বাজিয়ে ফিরবে যখন ঘরে নিজের হাতে রান্না করে দেবো তোমায় ধরে বিন গাইতে ঢোল বাজিয়ে ফিরবে যখন ঘরে নিজের হাতে রান্না করে দেবো তোমায় ধরে উনুনের কালি আমার লেগে থাকুক চোখে মুখে উনুনের কালি আমার লেগে থাকুক চোখে মুখে মোছাতে এলে আমি রাখবো আমার মুখ ঢেকে আমি যে বদলে গেলাম নতুন হলাম আজ থেকে
সেই সময় হঠাৎ কাঁদে লক্ষ্মীটি, দোহাই তুমি রাগ করো না তা দেখে। আমি যে বদলে গেলাম, নতুন হলাম মাস থেকে, মাথাতে ঘুম